해보자. 그래서 극한의 연산. 삼총사. 왜? 전에 켜놨네. 됐어. 내가 이 제목을 지으면서 극한의 연산 삼총사면 너무 오라들고 막 그렇잖아. 그래서 이제 극한의 연산, 삼위일체 이런 것도 생각해보고 뭐 3명 나오는 건 아무튼 다 생각해봤는데 그냥 가장 삼총사가 제일 좋은 것 같아. 제일 조금 쉽게 삼총사가 있었지 이럴 것 같아서 극한의 연산 3개 이러면 되게 좀 그렇잖아. 그래서 삼총사예요. 한글로 3인가? 아니 이렇게. 그래서 아무튼 이거 질 때 많은 생각을 했다고. 3개 있는 건 다 생각해봤어. 검색도 하고 이랬는데 그러니까 너네가 잘 몰라요. 그래가지고 자, 첫 번째는 그래서 이제 3가지 연산이 있는데 첫 번째 연산이 뭐냐 하면 무한대분의 무한대야. 이렇게. 그러니까 이제 기본적으로 우리가 연산이 안 되는 애를 가지고 이제 두 번째 연산이 뭐냐 하면 무한대 빼기 무한대예요. 종류부터 이제 좀 해줄게. 세 번째는 0분의 0꼴. 다 희한한 애들이에요. 그래서 무한대분의 무한대, 무한대 빼기 무한대, 0분의 0꼴 요거지. 요 3가지를 이제 우리가 마스터를 해야 되는데 편안하게 연산할 수 있어야 돼. 자, 이거를 하기 위한 이제 첫 번째 기본 조건. 첫 번째는 뭐가 있냐 하면 리미트 x가 무한대로 갈 때 x가 이제 무한대로 갈 때 얘가 어떤 fx가 절대값에서 이 절대값의 세기가 무한대로 가는 애가 있으면 그러니까 얘를 절대값이었을 때 무한대의 세기를 가진 애가 있으면 얘는 어떻게 하자? 역수치하면 0으로 간다. 이게 굉장히 중요한 개념이에요. 심플하게 그냥 지금 되게 어렵게 설명하고 있는 거지만 무한대분의 1이 얼마다? 0이다. 이게 이제 첫 번째 우리의 아이디어야. 그래서 무한대분의 1이 0이다. 이게 이제 첫 번째고요. 자, 두 번째는 리미트 x가 어떤 a로 갈 때 fx 플러스 마이너스 얘가 알파로 가고요. 동시에 리미트 x가 a로 갈 때 똑같은 데로 가야 돼. 무한대로 갈 수도 있어요. 얘가 gx가 베타로 가면 이렇게. 그러니까 각각 극한값이 존재하면 이거예요. 그래서 각각 극한값이 존재하면 요거지. 그럼 얘는 리미트 x가 a로 갈 때 fx 한 다음에 더하기 빼기 곱하기 나눈 거에 대해서 이렇게 더하기 빼기 곱하기 나누기 사칙 연산한 거에 대해서 어떤 게 성립하냐면 얘가 성립해. 요거 이렇게. 얘는 지금 이제 이렇게 해서 어떤 함수 2개를 곱하거나 나누거나 빼거나 더하면 그럼 얘는 어떤 함수가 되냐면 이거 보라색으로 할까? 좀 중요하니까 이렇게. 얘는 우리가 어떻게 읽어야 되냐면 얘는 새로운 함수 이렇게 읽어야 돼. 새로운 함수는 우리가 어떻게 해석하냐면 우리가 극한값이 존재하는 알고 있는 함수로 바꿔서 사칙연산으로 바꿔서 만들어서 이제 계산한다 이거야. 그런데 이제 단 뭐가 전제 조건이 있냐면 단 나누기 할 때 리미트 gx가 0이 아니어야 돼요. 이렇게. 나눠주는 애가 0이 되면 안 된다. 응? 단 나누기 할 때 리미트 x가 a로 갈 때 gx가 0이 아니어야 돼. 나누기 할 때, 그러니까 분모는 0이 되면 안 된다는 얘기예요. 분모는 0으로 가면 안 된다는 얘기예요. 그때만 이게 성립한다는 얘기예요.
일단 정리. 여기 이제 기본, 이 두 개가 이제 기본이 되는 거야. 머리야. 근데요, 2번이랑 좀 밑에 거랑 같다는 거예요? 어디요? 2번 밑에 승식 있잖아요. 이거? 네. 그러니까 이게 하나의 큰, 이게 하나의 큰, 이렇게. 그러니까 얘가 이제 만족하면 이게 이 식을 만족한다는 얘기예요. 어떤 거요? 1번 그냥 무한대분의 1이 0이란 얘기예요. 그러니까 이걸 이제 어렵게 써놓은 거지. 절대값에서 무한대의 극한으로 가는 애가 있으면 그 무한대의 극한 fx를 역수를 취하면 0이다 이거죠. 그걸 굉장히 어렵게 써놓은 거야. 교과서엔 이렇게 당연히 써있지. 교과서엔 이렇게 써있지만 우린 이렇게 받아들이면 돼. 무한대분의 1이 0이라는 거. 그게 그러니까 이제 이런 거죠. 여기에서 갖는 의미는 무한대분의 1도 0인데 마이너스 무한대분의 1도 0이란 얘기예요. 그러니까 절대값을 띄고 얘가 양수든 음수든 무한대로 가면은 0이 된다는 얘기지. 다 적었니? 좋아요. 우리도 필기왕 이런 거 뽑을까? 도전 필기왕. 다 같이 쓰니까 그 중에 이제 제일 구도 뭐 이런 미적 감각이 미적 감각이 뛰어난 사람을 뽑아서 그 사람이 필기 노트를 쓰는 거야 이렇게 컴퓨터로. 그럼 이제 그게 책으로 출판되는 거죠. 난 괜찮죠. 왜냐면 어차피 너네가 쓰는 거니까. 좋아요. 자, 그래서 이제 첫 번째 연산부터 하나하나 조금 이제 설명을 할 건데, 일단 제일 첫 번째 기본이 되는 무한대분의 무한대 연산이에요. 얘는 그렇게 이제 나중에 가면 어렵지는 않은데, 얘가 이제 그래서 세 가지 형태가 있어. 첫 번째는 얘가 이게 크게 잘 써야 된다. 분모가 무한대로 작고 분자는 무한대가 이렇게 크면 밑에는 좀 약하고 위에는 세면 얘는 뭘로 가냐면 무한대로 가요. 그러니까 둘 다 무한대인데 얘는 작은 무한대고 얘는 큰 무한대야. 약간 직관적인 표현이에요. 무한대? 이렇게 이게 메비우스의 띠처럼. 이게 메비우스의 띠예요. 참고로 무한대가. 그러니까 분모는 조그맣고 분자는 크면 그럼 큰 걸로 간다 이렇게 무한대로 간다 이거예요. 그러니까 얘가 분자가 무한대가 세면 무한대로 간다는 얘기예요. 아니 얘는 크기는 상관은 없어. 요 두 개만 비교하면 돼. 이번에는 이제 분모는 큰데 분자는 작으면 좀 이쁘게 그려야 되나? 그럼 얘는 0으로 가요. 이렇게. 그냥 그런 느낌이야. 그러니까 분자가 크면 무한대로 가고 분모가 크면 0으로 가는데 얘네가 똑같으면 약간 똑같이 그려줘야 되겠지. 똑같이 그리면 얘가 1은 아니고 수렴 이렇게 써야 돼요. 그러니까 존재한다. 존재한다 이렇게 쓸까? 그냥 수렴. 수렴이 이제 동의어가 존재한다예요. 극한값이 존재한다. 이렇게. 수렴. 수렴. 됐죠? 수렴. 근데 둘 다 무한인데 다 뭐가 더 큰거 그래서 이제 지금 예제를 들어주겠죠. 일단 써놓으라고 한 게. 자, 그래서 예를 들어서 우리가 이제 리미트, 기본 연산부터 한번 해볼 건데, 리미트 x가 무한대로 갈 때, 요 똑같은 거부터 먼저 한번 해볼 거예요. 그래서, 그냥 위에 있는 센 거부터 할까? 만약에 얘가 이런 거예요. 위에 게 크다는 얘기는 뭐냐면, 얘는 x 1차야. 그 다음에 얘는 x 막 3차예요. 이렇게.
이런 식으로 이렇게 한번 해볼까? 자, 그러니까 여기서 이제 그 어떤 상황이냐면 얘는 1차고 얘는 3차일 때 우리가 이제 뭘로 나눌 거냐 하면 항상 분모의 최고차항으로 나눠줄 거예요. 분모의 최고차항이 이제 x죠. 그럼 x로 나누면 어떻게 돼? 1 더하기 x분의 1 이렇게. 그 다음 얘는 x로 나누면 얘 어떻게 돼? x제곱 더하기 3 더하기 x분의 1이 되죠. 자, 그래서 이제 무한대로 보내면 지금 이제 어떻게 되냐면 무한대로 보내면 얘가 x분의 1은 뭘로 가? 무한대분의 1이니까 0으로 가지. 되죠? x분의 1이니까 무한대잖아. 그러니까 무한대분의 1이죠. 그 다음 얘도 얼마로 가? 무한대분의 1이니까 얼마로 가? 0으로 간다 이거지. 그래서 제일 첫 번째 기본 연산이 뭐라 그랬어? 무한대분의 1이에요. 자, 그러면은 이제 얘는 1로 가고 얘는 3으로 가는데 얘는 뭘로 가니? 얘는 무한대로 가죠. x제곱은 어차피 무한대 곱하기 무한대 제곱이니까 무한대로 가지. 그래서 얘가 1 더하기 무한대 더하기 3인데 무한대 더하기 3은 그냥 뭐야? 무한대 이거죠. 그래서 얘 1분의 무한대도 무한대지. 그래서 얘는 무한대로 가는 거예요. 그러니까 지금 이제 어떤 느낌을 가져야 되냐 하면 분모, 분자의 이제 최고, 얘가 제일 센 애랑 얘 제일 센 애랑 이렇게 맞짱을 딱 뜨니까 누가 이겨? 분자가 이겼지. 이렇게. 그래가지고 분자가 이겼으니까 얘가 무한대로 간다 이 얘기예요. 알겠지? 자, 두 번째. 리미트 x가 무한대로 갈 때 그래서 이번에는 x 제곱 더하기 1분의 뭐 2x 이런 거 한번 해볼까? 그럼 얘는 x 제곱 더하기 1분의 2x니까 이것도 분모의 최고차항으로 나눠주는 거야. 왜 분모의 최고차항으로 나눠주냐면 그 분모는 상수만 남기려고 하는 거야. 0 되면 안 되니까. 그래서 이제 분모의 최고차항으로 나누면 1 더하기 x제곱분의 1에 얘는 그래서 x분의 2가 되죠. 그럼 이제 무한대분의 1이 또 0이라 그랬으니까 이거 무한대분의 1이니까 얼마? 0으로 가지. 얘도 무한대분의 1이니까 0으로 가죠. 그러니까 얘는 얼마? 1 더하기 0분의 0이 돼서 얘는 얼마로 가? 0으로 가지. x가 무한대로 가니까 그냥 무한대 집어넣으면 무한대 제곱도 무한대고 무한대분의 1 이렇게 되는 거죠. 무한대분의 2도 0이죠. 무한대분의 2는 왜 0이냐 하면 무한대 1 곱하기 2잖아. 그럼 2 곱하기 0이니까 0이죠. 됐지? 그래서 무한대분의 상수는 다 0이다. 그래가지고 얘도 0이지만 무한대분의 상수도 0이에요. 이렇게 이거 상수. 이렇게. 그러니까 아무튼 분모가 무지하게 커지면 0으로 간다 이거죠. 자, 그래서 지금 어떻게 돼요? 위에가 세니까 무한대로 갔고 아래가 분모 아래가 세면 아래가 무한대로 가니까 얘가 0으로 간 거지. 그래가지고 이제 세 번째 뭐가 되겠어? 얘가 비슷할 때. 그래서 리미트 x가 무한대로 갈 때 x 3승으로 갈까? x 3승 더하기 2x 플러스 1분의 뭐 3x 3승 더하기 1 이렇게 할까? 그래서 이제 얘를 최고차항으로 나누면 어떻게 되니? 최고차항으로 나누면 리미트 x가 무한대로 갈 때 이렇게. 그래가지고 이제 그 뭐야 얘는 x 3승으로 나누면 1 더하기 x 제곱분의 2 더하기 x 3승분의 1 이렇게 되고요. 얘는 3 더하기 x 3승분의 1 이렇게 되지. 그래서 이제 얘가 얼마로 가? 얘도 0으로 가고 얘도 0으로 가고 얘도 0으로 가죠. 무한대분의 1, 무한대분의 2, 무한대분의 1이니까 다 0으로 가고 얼마만 남아? 1분의 3이니까 3만 남죠. 이거. 되겠지? 자, 그래서 지금 이제 위에 거 3개에 대한 예제를 이제 천천히 써준 거야. 그래서 위에 거 3개를 예제를 잘 써놓고요. 그럼 여기서 이제 느낌을 한번 봐봐봐. 느낌을 한번 보면 얘가 이게 자꾸 이제 요걸 보면서 해야 되는데 위에 거랑 아래 거랑 결국 뭐만 보면 되니? 제일 센 애만 보면 되지. 최고차항만 보면 된다. 그리고 연산은 그럼 어떻게 되냐면 최고차항분에 그냥 최고차항 해버리면 되지. 얘가. 그래서 이제 연산은 그렇게 어렵지 않아. 너네가 이건 금방 할 거란 말이야. 근데 얘를 이렇게 바꾸는 과정은 조금 연습을 해야 되는 거고 처음 하는 거니까. 근데 어차피 나중에 연산은 어떻게 할 거야? 무한대분에 무한대 할 거예요. 최고차항분에 최고차항.
일단 여기까지 정리. 여기 쉽지 않아요. 그러니까 잘 복습해야 되고 이게 보통 여기서 이제 수포자들이 많이 나오거든. 문과는 여기서 수포자들이 많이 나오고 그 다음에 이과는 여기랑 그 다음에 이제 3학년 1학기 때 배우는 미적분 단원에서 아마 이렇게. 그러니까 수투랑 미적분이 내가 봤을 때는 수학에서 제일 고비야. 그리고 여기는 혼자 공부해서 점수가 안 나오는 단원 중에 하나야. 그래가지고 이게 이 수투가 지금 이제 저번 그거지. 그러니까 요 단원에서 이제 보통 애들이 많이 망가져서 다른 학원에서 넘어오면 그럼 좀 힘들고 막 이런데 치웁니다. 자, 그 다음에 자, 그래서 우리가 이제 일단 그거죠. 자, 그래서 이제 아까 이거 여기에다가 이제 덧붙였으면 돼. 그래서 무한대인데 여기 세 가지가 있었잖아. 그럼 여기에 이제 어떻게 돼? 수렴할 때라 그랬지. 이게 세기가 똑같을 때. 이렇게 수렴할 때인데 얘가 어떤 알파로 수렴하는데 이 알파가 뭐가 아닌 값? 0이 아닌 값으로 수렴하는 거야. 0으로 수렴하는 건 위에 있었지. 그 무한대분의 1 여기 0으로 수렴하는 건 이 위에 있었잖아. 0이 아닌 값으로 수렴하는 건데 그때 이제 뭐를 알고 있어야 되냐면 수렴 조건이에요. 수렴 조건은 뭐야? 최고차항에 그래서 차수가 같아야 된다. 최고차항의 차수가 같아야 그래야 수렴한다. 그 연산은 이제 우리가 어떻게 할 거냐면 연산은 그냥 최고차항분의 최고차항으로 그냥 쓰면 되죠. 최고차항분의 최고차항이 되겠다. 그래서 연산을 먼저 한번 연습을 한번 해봅시다. 그래서 이제 몇 번을 한번 해볼 거냐면 1번 일단 여기 있고 그 껍데기는 어떤 것? 껍데기는 그냥 거기 있는 비닐로 했니? 그 앞에 네. 아, 짠짠. 오키도키. 예? 근데 위에 게 무조건 크면은 응. 무한은 자동이 무조건 0 아니에요? 뭐 그렇죠. 자, 일단은 그래서 이제 1, 2번을 한 번 더 이제 샘플로 또 한번 해보자. 그래서 얘는 어떻게 해야 된다 그랬어? 원리는 리미트 x가 무한대로 갈 때, 그러니까 일단 정답부터 찾자. 정답은 그럼 얼마니? 2차분의 2, 1차니까 얘는 얼마? 0이다. 그러니까 분모는 세고 분자는 작으니까 분모가 세면 0으로 가죠. 그래서 정답은 0인데 얘가 이제 최고차항으로 나눠야 된다 그랬지. 2 더하기 x제곱분의 1 이렇게. 그 다음에 x분의 1 빼기 x제곱분의 3 해야 되죠. 그래서 얘가 뭐로 가고? 0으로 가고 얘도 0으로 가고 얘도 0으로 가니까 2분의 0 해서 0이지. 이렇게. 그럼 얘는 정답이 얼마겠니? 3x 3승이구나. 3x 3승 얘도 0이겠죠. 얘가. 그래서 뭐 그거. 그럼 나머지 이제 4개 한번 해보세요. 3, 4, 5, 6. 이거 저기. 있지. 있지.
별거 한 것도 없는 것 같은데 벌써 시간이 이렇게 됐어. 많이 했어요. 많이 했다고? 네. 뭘 가기는. 나 간다니까. 넌 못 가. 저갈 거예요. 자, 한번 해보자. 자, 근데 이제 항상 3번처럼 이렇게 나올 때 3번은 지금 어떻게 돼 있냐면 리미트 x가 마이너스 무한대로 갈 거야. 마이너스 무한대로 가서 3x 더하기 2죠. 이거 그냥 연산해도 되는데 이거 그냥 연산해도 되고 유리함수로 이제 연산해도 되고 이렇게 되는데 이거를 기계적으로 풀 수 있는 건 뭐냐면 x를 마이너스 t로 치환해 주세요. 항상. 그래서 우리는 무한대 연산으로 항상 바꿔야 돼. 이렇게. 그래서 x가 마이너스 무한대로 가니까 t 자체는 무한대로 가야 되지. 그럼 얘는 어떻게 돼? 마이너스 3t 더하기 2. 그 다음 얘는 마이너스 4t 마이너스 1이지. 이렇게. 그래서 이제 이거 연산하면 얼마가 돼? 마이너스 3t분의 마이너스 4니까 정답은 얼마? 3분의 4 항상 이렇게 연산해줘. 그래서 얘가 마이너스 무한대로 갈 때는 얘를 바꾸란 얘기야. 마이너스 t로 이렇게 부호를. 그래서 치환하는 거예요. 그래서 x가 마이너스 무한대로 가면 t는 무한대로 가지. 그래서 x 자리에 마이너스 t 집어넣어야 되지. 그래서 얘가 마이너스 4t가 되고 얘는 마이너스 3t가 되는 거야. 이렇게. 그럼 이제 무한대로 가니까 그냥 무한대분의 무한대 하면 되지. 그래서 마이너스 3분의 마이너스 4니까 3분의 4 이렇게 연산한다는 얘기예요. 뒤에는 이제 다 0으로 가죠. 이게. 자, 그 다음에 그럼 4번은 어떻게 되니? 무한대분의 얘가 더 세니까 얘는 뭘로 가? 무한대 이렇게 간다고 보면 되죠. 그 다음 얘도 뭘로 가? 위에가 더 세니까 무한대 이렇게 간다고 보면 되지. 그 다음 얘는 이제 그 전개해주면 되지. 그래서 리미트 x가 무한대로 갈 때 3x제곱 더하기 x 마이너스 1분의 그래서 2x제곱 그 다음 플러스 2x 마이너스 x인데 사실 얘는 그렇게 크게 중요하진 않지만 어쨌든 간에 이제 연산하면 무한대분의 무한대니까 얼마? 3분의 2가 되죠. 이게 최고차항만 보면 되겠다. 자, 그래서 한번 해보자. 얘는 최고차항분의 최고차항 똑같으니까 그냥 얼마? 2분의 4 하면 되죠. 그래서 그냥 2 이렇게 이제 하고 넘어가자. 자, 우리가 이제 그 극한의 연산의 그 삼총사라고 이제 해서 무한대분의 무한대, 무한대 빼기 무한대, 0분의 0꼴이 다 얘네가 연산이 되게 조금 어려운 애들이야. 얘가 얼마다라고 딱 정해져 있지 않은 애들이라서 얘네가 중요한 거예요. 요거 세 개가. 나중에 이제 무한대 빼기 무한대 해보고 0분의 0꼴 해보면 알겠지만, 그러니까 요 상태에서 무한대분의 무한대가 딱 나왔을 때 연산이 잘 안 돼. 그래서 이제 얘네를 처리하는 방법을 배우는 거거든. 자, 그럼 이제 3번 한번 해보자. 3번은 3x제곱이고 얘는 2x제곱이니까 똑같네. 그래서 얼마? 3분의 2 이제 이렇게 하면 되죠. 2번은 여기 2x제곱이고 여긴 2x니까 얘 0이지. 나머지는 다 x제곱분의 3, x제곱분의 4 해서 다 0으로 갈 거야. 그래서 이제 신경 안 써도 되는 거죠. 그게 이제 압축적으로 들어가 있는 거고 그런 얘기들이. 그 다음에 얘는 무한대로 갔을 때 얘는 1차분의 3차니까 얘는 얼마가 돼? 무한대 이렇게 되겠죠. 부호도 잘 봐야 돼. 얘는 양수고 얘도 양수니까 무한대로 가는 거야. 자, 그 다음에 이제 그래서 이 루트가 나오거든. 이렇게. 그러니까 루트가 나왔을 때도 우리의 이제 원칙은 똑같아. 그래서 이제 원칙은 똑같은데 그럼 루트 안에 x 제곱이면 전체는 그냥 뭐라고 보면 되니? 그냥 x로 보면 되죠. 최고차항은. 네? 왜요? 루트 x 제곱이니까. 그래서 루트 x 제곱이니까 그냥 x로 봐도 무방하죠. 그리고 x는 원래는 뭐야? 절대값 x인데 무한대로 가니까 그냥 x라고 보면 되지, 얘가. 얘가 이제 무한대로 가니까 양수죠. 무한대는. 그래서 그냥 x라고 봐도 되는 거예요. 그래서 얘는 이 최고차항을 x라고 놓고 그 다음에 x라고 놨으니까 정답은 1 이렇게 찾으면 되는데 얘도 연산을 한번 해봅시다. 그래서 이제 정답은 1이고 요것도 그럼 분모의 최고차항으로 나눠야 되니까 루트 x제곱으로 나누는 거예요. 여기를. 그래서 리미트 x가 무한대로 갈 때 그럼 x분의 1로 나누면 되죠. 그래서 1이고 얘는 루트 x제곱으로 나누니까 루트 x제곱 더하기 1 마이너스 x분의 1 이렇게 되지.
그러니까 요 분모의 최고차항인데 분모의 최고차항이 그냥 x예요. 1차. 루트 x. 그쵸. x로 나눈 거예요. 그래서 얘는 1이고 그러면은 x분의 1이 들어가면서 x제곱분의 1이 되고 x분의 1 이렇게 되지. 그래서 얘가 얼마로 가? 0으로 가고 얘도 0으로 가니까 1 이렇게 되죠. 자, 그 다음에 여기서 이제 그래서 이런 것들을 우리가 잘 봐야 되는 게 여긴 뭘로 가? 마이너스 무한대로 가지. 그러니까 마이너스 무한대로 갈 때는 어떻게 한다 그랬니? 마이너스 무한대로 갈 때는 얘를 x를 뭘로 치환해? 마이너스 t로 치환한다 그랬죠. 이거. 그래서 이제 마이너스 t로 치환해서 리미트 그럼 t는 이제 무한대로 가지. 그래서 얘가 t면 마이너스 4t 이렇게. 그 다음 얘는 리미트, 그래서 루트 한 다음에 2 더하기 마이너스 t의 제곱이 되지. 마이너스 t의 제곱이니까 그냥 t제곱 이렇게 되죠. 그래서 마이너스 3. 그럼 여기서 이제 최고차항은 얼마가 되니? 루트 t제곱이니까 최고차항 얼마? t 요거지. 얘가 루트 t제곱이 최고차항이죠. 그래서 t가 되고 얘는 얼마? 마이너스 4t. 그래서 정답은 마이너스 4가 되겠다. 4번 해보세요. 잘 안 되는 거 질문. 그러니까 얘가 최고차항만 보면 된다 그랬잖아. 이건 최고차항이 t고 얘는 최고차항이 마이너스 4t니까 최고차항 무한대분의 무한대는 최고차항분의 최고차항이라 그랬죠. 그냥. 자, 4번도 한번 해보자. 그래서 4번은 무한대분의 무한대인데 2차분의 1차니까 얼마? 0으로 가죠. 2차분의 1차니까. 그 다음에 여기선 그럼 최고차항을 잘 봐야 되겠지. 여기선 최고차항이 루트 x제곱이니까 이게 그냥 최고차항이 얼마? x. 얘는 몇 x? 3x니까 분자의 최고차항은 4x죠. 그 다음에 이제 분모는 루트 9x제곱이니까 루트 9x제곱은 몇 x? 3x지. 그래서 이거 최고차항은 3x 더하기 얘는 x가 되지. 그래서 얘도 4x가 최고차항이 되겠지. 그러니까 정답은 그냥 얼마? 4분의 4니까 1이 되겠죠. 그러니까 무한대분의 무한대의 성질만 잘 이해하면 되겠다. 자, 그래서 다시 이제 개념 쓰는 대로 넘어가서 우리가 이제 두 번째 연산이에요. 그래서 이제 두 번째 연산인데 두 번째 연산은 무한대 빼기 무한대야. 그래서 자, 그래서 이제 무한대 빼기 무한대인데 얘도 이제 세 가지가 다 나올 수 있거든. 얘가 앞에 있는 애가 더 세면 얘는 그러니까 무한대 빼기 무한대 이렇게 앞에 있는 애가 세면 무한대예요. 그 다음에 뒤에 있는 애가 세면 마이너스 무한대로 가. 이렇게. 그 다음에 이제 얘가 완전히 이제 약간 평형 상태지. 얘가 완전히 똑같아야 돼. 그때 이제 수렴하죠. 이렇게. 그래서 앞에 있는 애가 세면 무한대, 뒤에 있는 애가 세면 마이너스 무한대. 그래서 평형할 때 수렴인데 여기 수렴 조건도 일단 적어놓고 시작하죠. 수렴 조건은 최고차항에 차수와 개수가 둘 다 차수와 개수가 둘 다 같아야 돼.
그래서 이제 최고창의 차수와 개수가 같다 이렇게 돼 있죠. 자, 그래서 이제 예를 한번 들어볼게. 첫 번째는 그래서 어떤 애가 있냐면 리미트 x가 무한대로 갈 때 그냥 심플하게 이런 거예요. x제곱 빼기 x야. 그럼 x제곱도 무한대 집어넣으면 무한대지. 빼기 여기 무한대 집어넣어도 또 무한대죠. 그러니까 얘는 어떻게 돼? 얘 여기도 무한대고 무한대 집어넣으면 빼기 무한대잖아. 그럼 얘가 어디로 갑니까? 라는 문제야. 그랬을 때 누가 더 세? 앞에 있는 게 세잖아. 앞에 있는 게 세니까 무한대로 간다는 얘기죠. 근데 이제 이거를 우리가 증명할 수도 있어야 돼. 그래서 얘를 어떻게 하냐면 증명할 때 제일 센 애를 묶어내는 거야. 이렇게 x제곱분의 1로 묶어내요. 요 아이디어도 갖고 있어야 돼. x제곱으로 싹 빼내면 여긴 뭐가 남니? 1이 남고요. 그 다음 여긴 뭐가 남아? x분의 1이 남지. 그래서 x제곱으로 딱 뽑아낼 때 얘가 뭘로 가? 0으로 가죠. 뒤에 게. 그러니까 뭐만 남아? x제곱 무한대 곱하기 1만 남지. 얘는 무한대고 여기는 1만 남죠. 그래서 뭘로 가? 아, 무한대로 가네. 이렇게 우리가 증명할 수 있는 거예요. 그래서 이제 직관적으로는 앞에 있는 게 세니까 그냥 무한대로 간다. 이렇게 하면 되고 그 다음에 제일 센 애로 뽑아내는 거죠. 또 어떤 형태 만들었어? 상수랑 무한대분의 1 형태로 만들었지. 이렇게. 그래서 어떤 수렴하는 애 빼기 수렴하는 애로 바꿨죠. 자, 그 다음에 그럼 똑같은 방법으로 이번에는 이제 뒤에 있는 애가 세면 이건 뭐 이제 x 빼기 뭐 x 3승 이렇게 해볼까? 그럼 얘는 리미트 x가 무한대로 갈 때 그래서 이제 x 3승으로 묶어내야죠. 똑같이. 그럼 얘는 x 제곱분의 1 빼기 1이 돼서 무한대로 보내면 얘가 뭘로 가고 0으로 가고 그래서 여기 무한대 남고 여기는 빼기 1만 남아서 뭐가 돼? 마이너스 무한대가 되겠다. 그래서 얘는 마이너스 무한대로 가죠. 자, 그래서 세 번째가 이제 대표적인 형태인데 보통 어떤 형태가 나오냐 하면 얘가 루트 빼기 루트 여기서 이제 이런 형태로 나와요. x제곱 더하기 뭐 x 플러스 1 마이너스 x 이런 형태로 나와. 얘도 몇 차야? 루트 x제곱이니까 얘도 1차지. 그러니까 얘도 x 1차. 얘도 x 1차 이런 식으로. 1차 빼기 1차네. 그거 어디로 갔는지 모르죠. 그러니까. 자, 그래서 얘를 가지고 이제 우리가 어떻게 할 거냐면 여기서 이제 솔루션이 중요한데 이게 이제 우리 유리화야. 그럼 리미트 x가 무한대로 갈 때 그래서 여기다가 이제 뭘 곱할 거냐 하면 여기다가 루트 더하기 루트를 이렇게 곱하는 거지. 이렇게 똑같은 거 켤레 무리수를 곱해준다. 그래서 분모에는 뭐가 오냐 하면 x제곱 더하기 x 플러스 1 더하기 x가 오고요. 이렇게. 그 다음에 이제 요거 제곱 빼기 요거 제곱이니까 x제곱 더하기 x 더하기 1인데 다시 빼기 x제곱이 되니까 얘가 이제 없어지지. 이렇게. 왜 유리화 해줬니? 뭘 이용하려고? 그러니까 유리화를 하는 이유를 알아야 되지. 유리화를 하는 이유는 뭐야? 무한대 빼기 무한대를 뭘로 바꾸는 거야? 무한대분의 무한대 연산으로 바꾸는 거죠. 그래서 무한대분의 무한대 연산이 중요한 거예요. 그래서 무한대분의 무한대 연산이니까 이제 얘가 최고차항이 얼마? 얘는 최고차항이 x가 되고요. 얘는 최고차항이 루트 x제곱 x니까 x 더하기 x니까 몇 x? 2x 이렇게 되지. 그래서 이제 정답은 얼마가 되는 거야? 2분의 1이 되겠죠. 이게 이제 이렇게 요거 최고차항만 뽑아낸 거지. 그래서 2분의 1이 되겠다. 어떤 거요? 분자 분모 다 곱해줘야죠. 왜냐하면 분모에만 곱하면 안 되지. 똑같은 거를. 그쵸. 분모는 1이었던 거지. 됐지. 자, 그래서 5번 한번 해보세요. 물론 이거 공식도 있는데 공식은 그냥 나중에 알려줄게요. 지금은 유리화에 좀 집중하세요. 공식을 알려줘서 풀리니까 나중에 유리화를 못 하더라고. 공식으로만 풀고.
뱀나겠다. 알람밥에 아우. 그리고 이제 이 미분, 적분 단원의 특징이 뭐냐면 함수의 극한부터 포함해서 얘가 문제가 난이도가 1, 2, 3, 4, 5로 가지 않아요. 난이도가 1에서 1이 있잖아. 그럼 바로 5야. 이렇게. 그래서 이 단원이 되게 이제 어려워요. 너네가 RPM 정도만 풀어도 어렵다 이럴 거야. 그래서 일단은 연산에 좀 집중을 하고요. 근데 연산도 어렵잖아. 그러니까 이제 잘 이해를 하려고 노력을 해야 돼. 그래서 여러 번 들어야 돼요, 이거. 자, 한번 해보자. 그래서 이제 5번인데 얘도 그럼 유리화 해야 되죠. 그래서 여기 똑같이 루트 더하기 루트. 여기도 그럼 루트 더하기 루트 이렇게 해야 되지. 그러니까 루트 안에 이제 똑같은 거 집어넣어야 되는데 쓰기 귀찮으니까. 어쨌든 간에 그럼 이렇게 곱하면 이제 어떻게 돼? 리미트 x가 무한대로 갈 때. 그래서 요거 이제 하면 x제곱 빼기 x제곱이 되죠. 여기. 그 다음에 얘는 루트 x제곱 마이너스 x 플러스 x 이렇게 되지. 그래서 분자는 최고차항이 얼마고? 마이너스 x고 분모는 루트 x제곱 x니까 2x 이렇게 되지. 그래서 정답은 이제 얼마? 마이너스 2분의 1이 되겠다. 그렇죠? 또 연습. 그래서 루트 빼기 루트 또 해야 되지. 루트 더하기 루트 또 곱해줘야 되죠. 얘가 이렇게 루트 더하기 루트. 그럼 얘는 이제 이렇게 곱하면 어떻게 되냐면 리미트 x가 무한대로 갈 때 4x제곱 이렇게 되지. 4x제곱 빼기 4x제곱 마이너스 3x 이렇게 되겠네. 그 다음 여기는 2x 더하기 루트 4x제곱 더하기 마이너스 3x 이렇게 되죠. 그래서 이제 최고차항 보면 위에 거는 몇 x니? 3x인가? 요거 없어지고 그 다음 요거는 2x에 2x니까 몇 x? 4x 해가지고 정답은 얼마? 4분의 3이 되겠다. 요거 6번, 7번 해보세요. 나후 연남밥에 이번 주는 공통적으로 이제 막 그 인수분해 이런 거 이제 한 사람들이나 지수로그 했던 사람들이나 공통적으로 숙제가 그게 나갈 거예요. 점과 좌표, 직선의 방정식, 원의 방정식이 다음 주 금요일까지 전체 숙제야. 그래서 내분, 외분 이런 것들 다 다시 복습하면서. 그래서 이제 조교쌤들이 이제 오는 시간이 언제냐면 월수금. 일단은 월수금 2시부터 6시에 항상 있을 거거든. 이렇게. 그래서 2시부터 6시에 항상 있을 거니까 요때 이제 와서 좀 질문을 하면 좋을 것 같고 이렇게. 끝나고 나서 그러니까 항상 있죠. 또는 저녁에 들어야 되는 사람들은 요때 이제 와서 듣고 저녁에 수업을 들으면 돼요. 월수 같은 경우에 저녁 오는 사람들은. 그래서 이제 그렇게 이제 하면 되는데 그러니까 그 직선의 방정식이랑 정과좌표랑 원의 방정식이 이제 좀 까먹은 사람들은 대칭 이동까지 다음 주 금요일까지 그게 숙제거든. 그 일주일 단위로 숙제를 통으로 줄 건데 한 단원이에요. 그래서
금요일까지 숙제인데 잘 안 되는 사람은 월요일, 수요일에도 좀 개념 이런 거 질문을 해서 하나하나 좀 물어보면서 이제 나가면 좋을 것 같아. 월요일, 수요일 이렇게 해서 틈틈이 질문을 하면 됩니다. 자, 그 다음에 6번. 그래서 리미트 x가 무한대로 갈 때 루트 x제곱 더하기 5x 빼기 루트 x제곱 마이너스 x의 값을 구하시오. 이렇게 돼 있지. 얘도 그래서 이제 유리하면 어떻게 되니? 리미트 x가 무한대로 갈 때 그럼 그냥 요거 제곱 빼기 요거 제곱이 위에 오죠. 그래서 x제곱 더하기 5x 마이너스 x제곱 마이너스 x니까 요거 없어져서 분자는 몇 x? 6x 이렇게 되고 루트 x제곱 더하기 5x 더하기 루트 x제곱 마이너스 x니까 얘는 루트 x제곱이니까 몇 x? 2x 이렇게 되지. 그래서 정답은 3이 되겠다. 됐죠? 이거 넘어가도 되지. 그래서 이제 유리화. 그러니까 요 단원이 이제 유리화가 또 좀 익숙하지 않으면 조금 또 불편하죠, 얘가. 그래서 요거 하면서 이제 유리화도 좀 연습을 하고. 적었죠? 지금 다음. 우리 무슨 요일이지? 금요일? 자, 그 다음에 이제 7번인데 여기서 이제 x가 마이너스 무한대로 갈 때 어떻게 하라 그랬니? x가 마이너스 무한대로 갈 때 항상 치환하라 그랬죠. 이렇게 x는 마이너스 t. 여기서 한 방에 그래서 연산이 잘 안 돼. 그래서 마이너스 t로 치환해서 리미트 t가 무한대로 갈 때로 바꿔야 돼. 그럼 루트 x 자리에 이제 마이너스 t 집어넣으면 t제곱. 그 다음에 여기 마이너스 t 집어넣으면 플러스 2t 더하기 3 이렇게 되죠. 마이너스 루트. 그래서 마이너스 t 집어넣으면 t제곱. 그 다음에 마이너스 2t 마이너스 3 이렇게 되지. 그래서 이제 이 상황에서 우리가 유리화를 해야 되죠. 그래서 리미트 t가 무한대로 갈 때 요걸 이제 유리화하면 여기 루트 t제곱 더하기 2t 더하기 3. 그래서 한 번만 이제 이렇게 바꿔주면 돼요. t제곱 마이너스 2t 마이너스 3. 이렇게. 그 다음에 그럼 요거 제곱 빼기 요거 제곱하면 어떻게 되냐면 t제곱 없어지고 2t랑 빼기 2t니까 몇 t? 4t 해서 플러스 6 이렇게 되지. 자, 그래서 이제 분자는 몇 t가 되고 4t가 되고요. 분모는 루트 t제곱이니까 tt 해서 2t 하면 되지. 그래서 정답은 얼마? 2가 되겠다. 이렇게. 자, 또 연습해 보세요. 그래서 8번 해봐봐. 잘 안 되는 거 질문. 선아 잘 되고 있니? To the jungle, the lion jungle. 아우. 자, 그래서 얘도 한번 해보자. 얘도 x를 뭘로 치환해야 돼? 마이너스 t로 치환해야 되죠. 그래서 리미트 t가 무한대로 갈 때 그럼 루트 해서 여기 마이너스 t 집어넣으면 마이너스 t 제곱. 그럼 x 자리에 마이너스 t 집어넣으면 마이너스 3t로 바뀌죠. 그 다음 마이너스 t 이렇게. 그래서 이제 유리화해야 되지. 리미트 t가 무한대로 갈 때 요거 제곱 빼기 요거 제곱하면 위에 뭐 남고? 마이너스 3t 이렇게 남고요. 그
그 다음에 유리화하면 t제곱 마이너스 3t 플러스 t가 되겠다. 그래서 이제 분자는 최고차항이 마이너스 3t, 분모는 최고차항이 루트 t제곱 t니까 몇 t? 2t 해서 정답은 얼마? 마이너스 2분의 3이 되겠죠. 그렇지? 자, 또 앞으로 이제 넘어가서 9번은 너네가 해보세요. 자, 이제 마지막 세 번째 연산인데, 자, 세 번째는 이제 뭐가 되냐면 0분의 0꼴이죠. 자, 0분의 0꼴 연산은 뭐 세 가지로 이렇게 이제 나눠지지는 않고, 얘는 이제 요거를 잘 봐야 되는데, 얘는 이제 연산을 우리가 어떻게 나가냐 하면, 얘는 연산을 할 때, 얘가 이제 뭐 이런 형태가 돼요. 리미트 x가 a로 갈 때, 만약에 이제 fx분의 gx인데, 얘가 둘 다 0으로 가는 애야. 0분의 0꼴이에요. 이렇게. 그럼 얘는 항상 뭐가 생기냐 하면, 이건 구조를 잘 봐야 돼. x 빼기 a. 얘 f 그러면은 뭐 이제 f1x라고 이제 다시 쓸까 이렇게? px라고 쓰자. px. 이렇게 이제 묶이고 그다음에 x 빼기 a의 qx 이런 식으로 이제 씁시다. 이렇게. 자, 그래서 이제 어떤 애가 생겼냐면 a를 집어넣었을 때 문제가 생겨 이렇게. a를 집어넣었을 때 문제가 생기니까 a를 집어넣으면 이제 a를 그래서 이제 인수분해해서 묶어내는 거예요. 그래가지고 약분해서 어떻게 되냐면 PA분의 QA가 되겠다. 정답이. 이런 형태가 돼. 연산이. 얘는 더 빨리 푸는 방법이 있는데 그거는 미분을 우리가 배워야만 알려줄 수 있어서 그냥 이 정도로만 하고 넘어갈 거예요. 이 정도로만 하고 넘어갈 거고 바로 얘는 문제를 한번 풀어보자. 10번. 이거 쓰고 있었니? 나후 방학 동안에 여러분 공부를 좀 합시다. 이번 주까지 이제 열심히 놀았잖아. 그러니까 그래서 제일 먼저 해결해야 되는 게 일단 과학이지. 과학 먼저 이제 사회랑 과학이랑 다 들어놓고 그 다음에 국어도 좀 해놓고 자, 그래서 이제 일단은 10-1번이랑 2번 한번 같이 해볼게. 그래가지고 얘는 지금 2 집어넣었을 때 어떻게 되니? 2 집어넣었을 때 4가 되니까 문제가 안 되잖아. 그럼 집어넣으면 된다 그랬죠. 4 빼기 3 이렇게. 얘도 집어넣었을 때 문제가 안 되니까 그래서 그냥 얘는 1 하고 정답 찾으면 되고 그 다음에 얘는 마이너스 1 집어넣었을 때 문제가 안 되죠. 그냥 집어넣으면 돼. 그래서 그 다음 마이너스 1 집어넣었을 때 1 플러스 2 빼기 3이니까 얘는 얼마가 되니? 0으로 가나? 그래서 얘는 그냥 0이다. 자, 그래서 1, 2번은 그냥 문제가 안 되는 애들이야. 그래서 이제 3번부터 문제가 되죠. 3 집어넣었더니 얼마? 0이네. 3 집어넣었더니 9 빼기 9니까 0이네. 이렇게. 그래서 이제 문제가 생긴단 말이야. 문제가 생기니까 얘를 가지고 이제 어떻게? 얘를 가지고 나눠주는 거죠. 그래서 얘가 x 빼기 3 분의 그럼 얘 인수분해해서 x 빼기 3 x 더하기 3이지. 이렇게. 자, 그래가지고 이제 여기다가 얘가 약분 이렇게 이제 시키는 건데 이런 질문을 할 수도 있어. 선생님, 얘도 0이고 얘도 0이니까 약분 안 되는 거 아닌가요? 라고 물어볼 수 있단 말이야. 근데 실제로 얘는 0이니 0이 아니니? 0이 아니지. 3으로 가까이 가는 거 빼기 3이면 죽어도 0은 아니잖아. 그래서 약분 가능한 거예요, 이렇게. 그래서 3 집어넣어서 정답 얼마다? 6이다. 이렇게 체크하는 거예요. 자, 그 다음에 얘도 그러면 이제 문제가 어디서 생겨? 마이너스 2 집어넣는 게 문제가 생기지.
그래서 얘도 0분의 0꼴이죠. 그래서 얘는 인수분해 해야 되지. x 플러스 2 한 다음에 그래서 x제곱 마이너스 2x 더하기 4 이렇게 할 수 있어야 되지. 이거. 그 다음에 얘는 x 빼기 2랑 x 플러스 2가 되죠. 그럼 우리 눈에 문제가 되는 애가 자꾸 들어와야 돼, 눈에. 여기서 문제가 되는 애는 누구야? 얘랑 얘지. 그러니까 얘랑 얘만 약분시키고 나면 이제 나머지는 문제가 안 되니까 대입하면 되죠. 그래서 4 더하기 4 더하기 4니까 12분의 마이너스 2 집어넣으면 마이너스 4. 그래서 마이너스 3분의 1이 되겠다. 11번, 12번 해보세요. 자, 11번인데 11번은 이제 0분의 0꼴 스타일인데 얘는 루트까지 들어가 있는 형태야. 그래서 루트까지 들어가 있으니까 똑같이 뭐 하면 되겠니? 유리화하면 되겠죠. 우리가 할 수 있는 게 그거밖에 없어. 사실 이렇게 루트가 있을 때 여기다가 똑같이 그래서 루트 1 더하기 x 더하기 1과 여기도 루트 1 더하기 x 더하기 1 이렇게 이제 쓰면 되죠. 그래서 리미트 x가 0으로 갈 때 그럼 요거 이제 이렇게 해서 제곱이니까 1 더하기 x 마이너스 1이니까 요거 이제 없어지죠, 이렇게. 그래가지고 이제 얘는 x 한 다음에 루트 1 더하기 x 더하기 1 해서 이거 닫아야 되지, 가로를. 이렇게. 자, 그러니까 이제 얘는 그냥 쓰지 말자. 요게 없어질 거니까 이렇게 안 쓰면 문제가 되는 애가 뭐야, 당연히. x가 0으로 가는 애니까 얘랑 얘가 문제가 돼서 약분돼서 0 집어넣으면 되죠. 0 집어넣으면 루트 2, 0 집어넣으면 1 더하기 1분의 1이 되지. 그래서 정답 2분의 1. 이렇게. 자, 12번은 그냥 암산으로 되죠. x 빼기 1, x 빼기 1 집어넣고 1 집어넣으면 정답 얼마? 7 이렇게 되겠지. 그래서 마지막 이제 13번 해보세요. 그래서 이제 함수의 연속이 끝나는 시점에서부터 내가 이제 센을 다시 줄 거예요. 센을 이제 조금 괜찮은, 이게 이제 이해가 잘 되고 좀 괜찮은 사람들은 좀 더 풀어야 되잖아, 문제를. 그래서 문제를 더 줄 때 그거 가지고 이제 풀면 되고 나머지는 일단은 기본적으로 좀 있다. 그래서 나머지는 숙제 위주로 조금 이제 열심히 해주면서 고1 거 좀 그거 해주고 나중에 이제 함수의 극한 문제에서 난이도 있는 게 뭐가 나오냐 하면 그거 이제 그 뭐야 도형이랑 결합된 문제가 나와요. 그래서 자 그래서 이제 마지막 13번이야. 얘는 그래서 리미트 x가 1로 갈 때 이렇게 되죠. 얘는 문제가 되는 애가 뭐니? x 빼기 1이랑 x 더하기 1 이렇게 이제 인수분해 일단 먼저 해야 되지. 그래서 얘가 문제가 되는 애네. 이렇게 되고 그 다음 이제 여기 루트 x 더하기 3 마이너스 2에다가 똑같이 이제 뭘 곱해야 돼? 켤레를 곱해야 되죠. 그 다음에 그럼 얘도 루트 x 플러스 3 플러스 2 이렇게. 그래서 이제 똑같이 켤레를 곱하면 얘는 이렇게 곱해서 어떻게 되니? x 더하기 3 빼기 4가 되니까 x 마이너스 1이 돼서 이제 약분시킬 수 있는 애가 튀어나오는 거지. 그 다음에 x 마이너스 1, x 플러스 1,
루트 x 더하기 3 플러스 2 이렇게 돼 있죠. 그래서 얘가 요거랑 요거랑 약분하면 1 집어넣으면 2고요. 1 집어넣으면 루트 4니까 2 더하기 2가 되지. 2 더하기 2여서 정답은 얼마다? 8이다. 이렇게.